ตังหลาย ได้พักฉันน้ำ เดินไปเดินมายืดเส้นยืดสายก็ผ่อนคลายไป ปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกา 6 นาที บ่าย 4 โมงกับ 6 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง ดำเนินรายก๋านฮับผิดชอบโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นในเวลาบ่าย 3 เถิงเวลา 5 โมงแลงเป๋นประจ๋ำ ทุกวันจันทร์จ๋นเถิงวันศุกร์ ส่วนต๋นตั๋วอาตมาภาพนั้น ฮับผิดชอบในวันจันทร์ วันก๋าน วันปุ๊ด วันผัด วันศุกร์ เป๋นท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง อาตมาบ่ได้มาปะญาติโยมอยู่ 4 วัน คือวันผัดวันศุกร์ วันผัดวันศุกร์ตี้แล้วก็เป๋นตุ๊ลุงยอง แล้วตะวาวันซืนนี่ก็เป๋นวันเสาร์วันติ๊ด วันตี้ 25 26 เป๋นวันเสาร์วันติ๊ด วันผัดกับวันศุกร์ก็ มะแลงก็เป๋นตุ๊ลุงยอง ก็หายไป 4 วัน ส่วนเมื่อเจ๊าก็วันติ๊ด ก็มาปะญาติโยมเหียน้อย แล้ววันจันทร์วันนี้ตะเจ๊าก็ได้มาปะญาติโยม ตี 3 เป๋นต้นมา วันพูกก็ยังจะมาปะกั๋นอยู่ วันพูกนี้อยู่ตวยกั๋นจ๋นเถิงเวลาตี 4 เวลาตี 3 เถิงตี 4 ตี 4 เป๋นต้นไปก็เป๋นท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง ก็อนุโมทนาบุญกับญาติโยมท่านสาธุชนตังหลาย มาปะกั๋นในช่วงตี้สองก็ยังคงเป๋นธรรมะอยู่ แต่ก่อนตี้จะอู้ธรรมะสาระอื่นใดก็ลองฟังญาติโยมผ่อแถมกำ ว่ายังมีคนฟังกั๋นอยู่นี่ก่อหา ก็ว่าไหลหนีไปไหนแล้ว ก็ว่าอย่างใด ได้ยินกำ ได้ยินกาก็สักประมาณสี่ห้าท่าน สี่ห้าสาย แล้วเฮาก้อยมาฟังธรรมะกั๋นต่อไป ก็บ่าอั้นก็บ่ฮู้ว่าใผฟังอยู่กา บ่ฟังกา ฟังกา อยู่ตี้ไหนตังใดอี้เนาะ พื้นที่รัศมีก๋านฮับสัญญาณนี่จะครอบคลุมเถิงไหนตั๊ดใดอะ ก็จะบ่ฮู้ เมื่อหื้อญาติโยมโทรมาก็จะได้ฮู้ ฮู้ว่ามีคนฟังอยู่ อยู่พื้นที่ไหนอี้นะ 099 8366 322 ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ้าว แม่นวล แม่นวล เจ้า ฟังอยู่นะเจ้า แม่นวลป่าแดด ชัดดีเนาะ แม่นวลเนาะ เจ้า ชัดเจนดีเจ้า ฝนจะตกอะ ในเวียงอะ มีก่อ มันมืด มันครึ้มฟ้าครึ้มฝนมาได้เจ้า เออ ถ้าจะเหมือนกั๋นนั่นน่ะ เจ้า บดๆ มืดๆ แล้วมัน เจ้า เมื่อแลงนี่ก็บ่แน่ใจ๋ว่าจะตก เออ มันครึ้มมาแล้วนะเจ้า เออ ฟังกั๋นไป เป๋นก๋ำลังใจ๋หื้อนะเจ้า ขอบคุณเน่อ เจ้า สาธุเจ้า สาธุ แม่นวลป่าแดด ป่าแดดนี่ดีนะ แม่เจ้าเปิ้นได้ฟัง ตี 4 เถิง 7 โมง เจริญปอน เจ้า ไหว้สาเจ้า โทรจากตังใด อยู่เวียงฝางเจ้า แจ่งหัวลินเวียงฝาง อ๋อ ฝางแจ่งหัวลินเนาะ เจ้า ได้ยินชัดเจนก่อ เจ้า ได้ยินชัดเจนดีเจ้า ฟังธรรมะไปช่วงแรกเป๋นอย่างใดพ่อง อ๋อ ช่วงแรกเจ้าบ่ตันได้ฟังอะเจ้า เออ เสียดายเนาะ เจ้า ไปตี้ไหนบ่ตันได้ฟัง ออกไปข้างนอกเนี่ยเจ้า เออ นั่น เป๋นหยัง ก็ฟังช่วงตี้สอง เจ้า โมทนา สายต่อไป เจริญปอน กราบไหว้ส ษาเจ้า อ้าว กราบไหว้สาธุเจ้า โรงพยาบาลล้านนา เจ้า ตี 3 ก็ต้อง ฮะ ไหว้กระทั่งพระครูรอดเจ้าอะ นั่นกะ ไหว้พระ เออ ได้ไหว้ตวยเนาะ จ้ะ ได้ไหว้ตวยอยู่ เปิดวิทยุ โอ้ เออ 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 จับพอดี หลับละ บ่หลับกะ บ่หลับละ วิทยุบนหัวเนาะ เออ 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 พระครูไป ดี มาเดี๋ยวนี้ แต่กี้ก็ฟัง โทรประจำ เป๋นก๋ำลังใจ๋นะเจ้า ยินดีเน่อ สาธุ สาธุ แม่บุญพิน เปิ้นอยู่โรงพยาบาลล้านนา เจริญปอน เจ้า เออ แม่จรูน เจ้าหลับเฝ้าเลยวะ เออ เป๋นหยัง แม่จรูน บ่เป๋นหยัง แต่บ่ได้ หลับก่อน เป๋นหยัง เจ้า โมทนาเน่อ เจ้า หลับดีกะ หลับม่วนเนี่ยดีแล้ว เจริญปอน นมัสการเจ้าท่านอาจารย์ โทรจากตางใด สันทราย สันขยอมเจ้า อ๋อ สันขยอม เจ้า สันทราย ฟังอยู่เน่อพระอาจารย์ ฟังอยู่ ฟังตั้งแต่บ่าย 3 มาแล้วกะ เจ้า แม่นเจ้า ฟังตั้งแต่ 3 โมงมาละ ฟังแล้วเป๋นอย่างใดพ่องช่วงแรกตะกี้ โอ้ หื้อจิตใจ๋เฮาเข้มแข็งขึ้นมานักเจ้า น่ะ ได้ยินเรื่องเล่าแม่อุ๊ยตะกี้น่ะเนาะ เจ้า แม่น เออ นั่น ฟังแล้วก็ใจ๋รีบทำบุญเลยเจ้า เออ ต้องรีบเลยเจ้า เออ เออ ใจ๋ เวลาเหลือน้อยละอี้เนี่ย ฟังอาจารย์เล่าแล้วบอก เออ เออ มีก๋ำลังใจ๋เนาะ เจ้า เจ้า เออ ฟังอยู่เน่อพระอาจารย์ ยินดีเน่อ เจ้า นมัสการเจ้า ยินดีมีสุข อ้าว ได้ห้าสายพอดี เอาละ แต่อี้ก่อน ตี้โทรบ่ตันก็จะไปน้อยใจ๋เน่อ ปิดโทรศัพท์ละ เอาไว้ปะกั๋นช่วงสุดท้าย ถ้ามีเวลาปอประมาณ 10 นาที 15 นาทีสุดท้าย เฮาก็ก้อยมาโทรหากั๋นแถมกำ เขียนเบอร์โทรไว้ก่อน เบอร์โทรก็เขียนไว้ตี้ 0998366322 เขียนเบอร์นี้ไว้ แล้วก็เฉพาะรายก๋านอาตมาภาพเต้าอั้นนะ รายก๋านอื่นนี่บ่ใจ้เบอร์นี้นะ นะ คนละเบอร์ แล้วก็ครูบาอาจ๋ารย์ต๋นอื่น เวลาเปิ้นจัดรายก๋านก็ญาติโยมก็ฟังเบอร์โทรเปิ้นดีๆ บ่ใจ้ว่ารายก๋านต๋นอื่นแล้วโทรมาหาอาตมาอี้ก็จะอู้กั๋นบ่ฮู้เรื่องเนาะ บางทีอยู่ตังนอกบ่เข้าใจ๋กั๋น อันนี้เบอร์นี้เฉพาะรายก๋านนี้เต้าอั้น รายก๋านอื่นอย่างรายก๋านตุ๊ลุงยองเปิ้นก็มีเบอร์โทรของเปิ้น รายก๋านเมื่อคืนเปิ้นก็มีเบอร์ของเปิ้นอี้นะ อันนี้แต่ละรายก๋านก็ฟังเบอร์โทรดีๆ สำหรับช่วงนี้รายก๋านนี้ก็เป๋นเบอร์นี้ คือเบอร์ 0998366322 เบอร์นี้เป๋นเบอร์ไลน์อัตโนมัติเลย ถ้าโยมโทรมาก็จะเป๋นไลน์อัตโนมัติ บางท่านบ่สะดวกโทร สะดวกพิมพ์ก็กดเข้ามา เจริญปอนสวัสดีกั๋นเนาะ อนุโมทนาตวย สายตี้นึ่งแม่นวลป่าแดดก็ยินดีกับญาติโยมตังโซนป่าแดดเนาะ ต๋ำบลป่าแดดทั้งต๋ำบล แล้วก็เข้ามาในโซนอำเภอเมืองพ่อง บางพื้นที่ หางดง ต้าวังตาล สารภีอี้นะ อันนี้เมื่อเจ๊าก็ตั้งแต่ตี๋ 4 เกิ่ง จ๋นเถิงเวลา 7 โมงทุกวันเนาะ ตี้ FM 101.75 101.75 ในพื้นที่อำเภอเมือง ต๋ำบลป่าแดด เป๋นประจ๋ำกู้เจ๊ากู้เจ๊าเนาะ วันพูกก็ติดต๋ามมาฟังกั๋นแถม แล้วก็โยมตังในเวียงก็รอแหมสักหว่างนึ่ง ก็หว่างนึ่งอาจจะเดือน 2 เดือน หรือว่า 3 เดือนเนี่ย ก็บ่เกิน 3 เดือนนี่เนาะ ก็จะได้ฟังรายก๋านธรรมะช่วงเจ๊า แล้วก็ช่วงค่ำ ช่วงเจ๊าก็เวลาเดียวกั๋นกับ 104 ถ้าว่าญาติโยมค่อนมาตังหางดงเพ่ ถ้าฟัง 104 บ่ชัดก็ไหลไปคลื่นตี้จะทำก๋านฮับสัญญาณธรรมะใหม่นี่นะ เป๋นคลื่นไหนก็เดี๋ยวจะแจ้งในรายก๋านแถมกำ แต่ก็แจ้งข่าวดีหื้อเนาะ แล้วก็เมื่อคืนก็จะได้ฟังตั้งแต่เวลา 2 ทุ่มจ๋นเถิง 4 ทุ่มไปเลย ในสถานีตี้ก่ำลังจะฮับสัญญาณธรรมะใหม่นี่นะ ก็รอแหมสักหว่างก่อน วางนึ่งก็อาจจะวางเดือน วาง 2 เดือน วาง 3 เดือนอี้นะ รอติดต๋ามฮับฟังไปเน่อ ญาติโยม จะได้มีโอกาสฟังธรรมะกั๋น ดูต่างฟังกั๋นดีเนาะ ตั้งแต่หางดงนี่ กู้เตื้อ 104 เปิ้น สัญญาณเปิ้นจะขาดหายไปตังนี้ แต่ตังสันทราย ดอยสะเก็ด สารภี ตังแม่แตงแม่ริมนี่ชัดเจนดี ในเวียงก็หายเป๋นบางจุดอี้นะ บางทีคลื่นมันนัก อย่างจราจรบนท้องถนนนะ ญาติโยมเนาะ ถ้าว่าเมื่อเจ๊ามืด ตี 3 ตี 4 นี่ ใผก็บ่เอารถออกบ้านเตื้อ คลื่นวิทยุก็เหมือนเดียวกั๋น ตี 3 ตี 4 ก็บ่ล่ำมีใผเปิดเตื้อ เมื่อขวายมาก็ต่างคนต่างเปิด ส่วนใหญ่เปิ้นก็จะเปิดตี 4 เกิ่ง ตี 5 เนี่ย สถานีเปิดมาก็คลื่นก็จนกั๋นนะ อย่างจราจรท้องถนนนะ จราจรคลื่นตางอากาศก็เหมือนเดียวกั๋น เจ้าก็ไปจนกั๋นบนปู้นนะ คลื่นไหนแฮงก็ คลื่นตี้บ่แฮงก็หลีกไปเหีย เป๋นอย่างเงี้ย อย่างรถ 18 ล้อวิ่งมาก็ รถเครื่องก็ลงฮ่องบ่กะเนาะ อันเนี้ยมันเป๋นอย่างเงี้ย ญาติโยมนะ สายตี้สามก็โรงพยาบาลล้านนา แม่บุญพินนะ สายตี้สี่ก็แม่จรูน สายตี้ห้าก็สันขยอมสันทราย ก็ขอบคุณตี้โทรมา ตี้โทรบ่ตันก็บ่เป๋นหยัง จะไปน้อยใจ๋ญาติโยม ปัจจุบันสังคมเปลี่ยนแปลงไปนักเนาะ คนส่วนใหญ่ก็เลยมีความเจื้อว่า ก๋านจะประกอบกิจก๋านหรือว่าทำงานอันใดหื้อประสบความสำเร็จนั้น ก็ขึ้นอยู่กับดวงเนี่ยกะ ถ้าใผดวงดี จะทำก๋านทำงานอะหยังก็เจริญรุ่งเรืองนะ ศรัทธาญาติโยม ในตางกลับกั๋น ถ้าดวงบ่ดี จะหยับ จะจับ จะกำอะหยังก็บ่สำเร็จนะ ถ้าคนดวงดี โอ้ จะหยุบจะกำอะหยังก็เป๋นกำไรไปหาหมด มันหยังมาจับแต๊จับว่า ก๊าขายหยังมาจับ อันตี้เฮาก็ไปลงตัดดวงปู้นลอ ศรัทธาญาติโยม ดวง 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 อาตมาเกยหื้อความหมายแล้ว ดวงมาจากกำว่า ดอเด็ก วอแหวน งองู มารวมกั๋น ดอเด็ก วอแหวน งองู มารวมกั๋น อ่านว่าดวง ถ้าเฮาจะแยกดอเด็กก็คือ เด็กของใคร วอแหวนนี่วิ่งเก่งไหม งองูนี่เงินมีหรือเปล่า อันเนี้ย ถ้ามีสามอย่างนี่ก็ดวงดีอะ เด็กของใผ เด็กเส้นก่อ นามสกุลดังก่อ เด็กของใครอะ วิ่งเก่งไหม วิ่งหาใผอะ วิ่งหาเจ้าหานาย มีใต้โต๊ะอะ เงินมีหรือเปล่าอะ เงินเถิงอะ มันก็แล้วอะ เนาะ อันนี้กำว่าดวง ถ้าบ่มีสามอย่าง บ่ใจ้เป๋นเด็กฝาก นามสกุลบ่ดัง เงินบ่ดี ก็ดวงตกอะ มันเป๋นความจริงนะ ญาติโยมนะ ท่านผู้ฟังนะ ฉะนั้นก่อนจะตัดสินใจ๋ทำอะหยังสักอย่างนึ่ง บางคนก็ต้องไปเซาะหาหมอ หื้อมาผูกดวงนะ บางทีก็เปลี่ยนจื้อเปื้อจะเคล็ดลับบางอย่าง อันนั้นก็แล้วแต่ เป๋นความเจื้อส่วนบุคคล ถ้าทำแล้วทำหื้อเกิดความมั่นใจ๋ บ่ผิดกฎหมายบ้านเมือง บ่ผิดศีลผิดธรรมก็ทำนะ แต่ถ้าทำไปแล้ว ถ้าเปลี่ยนจื้อเปื้อจะเลี่ยงกฎหมาย เปื้อจะหนีคดีอย่างอี้ เปลี่ยนจื้ออย่างอี้นี่มันบ่ดี เถิงดวงอย่างใดก็จ้างเต๊อะ ญาติโยมตังหลาย หนีกฎหมายได้ แต่ว่าหนีกฎแห่งกรรมมันตึงบ่ได้ ญาติโยม ตี้จริงแล้วเนี่ย ดวงตี้เฮาควรจะผ่อ ควรจะเอาใจ๋ใส่นี่ นอกเหนือจากโหราศาสตร์ นอกจากดวงดาว อย่างเฮาตังหลาย เฮาก็ชอบตี้จะเอาไปผูกกับดวงดาวต่างๆ ดาวนั่นดาวนี้กา ตะวันตือเดือนกา เดือนตือตะวันกา สุริยุปราคากา จันทรุปราคากา เฮาก็จั้งเอาไปผูกกับตั๋วนั้น ก็บ่ขัดข้อง ก็แล้วแต่ความสบายใจ๋ ทีนี้บางทีถ้าเฮาทำไปก็จะไปหื้อมันได้เสียทรัพย์ เฮาก็ต้องพิจารณาเอาว่าอะหยังตี้จะมาเป๋นสรณะตี้แต๊ของเฮาโดยแต๊จริง ถ้ามันเป๋นความดีความงาม ทำแล้วสบายใจ๋ มันบ่เบียดเบียนตั๋วเอง บ่ทำหื้อครอบครัวเดือดร้อน บ่ทำหื้อสังคมเดือดร้อน เฮาก็ทำไป แต่ถ้าทำไปแล้วทำหื้อตั๋วเองเดือดร้อน สังคมเดือดร้อน ครอบครัวเดือดร้อน อันนี้เฮาก็ต้องพิจารณานะ ศรัทธาญาติโยม มีสูตรสูตรนึ่งจื้อว่าตานสูตร ตานสูตรปรากฏเป๋นธรรมบท เปิ้นแปลออกมาแล้วได้ใจ๋ความว่า เมื่อจิตเลื่อมใสแล้ว ทักขิณาตานในตถาคต ผู้เป๋นสัมมาสัมพุทธเจ้าและสาวกของพระองค์ จื้อว่ามีผลน้อยย่อมบ่มี อานิสงส์ในก๋านหื้อตานนี่จะส่งผลต่อตั๋วผู้หื้อยิ่งใหญ่ไพศาลเต้าใด เป๋นเรื่องตี้มีความละเอียดอ่อน แต่เถิงอย่างใดญาติโยม ในพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็มีพระกรุณาแจกแจงเรื่องก๋านหื้อตานหื้อถูกหลักนะ หื้อถูกหลักวิชาได้ละเอียดเหมือนกั๋น เป๋นสิ่งตี้เฮาจาวพุทธ เฮาจะต้องศึกษาเฮียนฮู้ เพราะเฮามีเวลาอยู่ในโลกนี้บ่เมิน กำเดียวก็จะหมดเสี้ยงไปละ เผลอกำเดียวบ่ดาย อาทิตย์นี้เป๋นอาทิตย์สุดท้ายของเดือนกรกฎาคมแล้วนะ ศีลหน้านี่ก็จะเข้าพรรษาได้เดือนละ ญาติโยมเนาะ ก็แสดงว่าเวลาตี้มีอยู่ในโลกเนี้ย มันน้อยไปทุกทีทุกที อย่างเฮานับเวลาตี้อาตมานั่งจัดรายก๋าน อยู่กับญาติโยมมาได้ชั่วโมงเกิ่งแล้วนะ บ่าเดี่ยวเนี้ย 4 โมง 23 ละ ค้างแถม 7 นาทีก็จะ 4 โมงเกิ่ง นาใจ๋จะได้ลาศรัทธา คนเฒ่าจะง่อมกั๋นเนาะ จะกองหาวันพูกแถมเยียะนะ แต่เฮาก็ต้องก๋ำหนดเงื่อนไขก็คือเวลา แป๊บเดียว สุดท้ายทุกคนก็จะต้องจากโลกนี้ไปเหมือนกั๋นหมดนะ เมื่อมีเวลาเหลือน้อย จ๋ำเป๋นตี้เฮาจะต้องสร้างคุณงามความดี สั่งสมบุญบารมีโดยอาศัยอัตภาพ อาศัยสังขารร่างก๋ายของเฮา ตี้เฮาได้เกิดมาเป๋นมนุษย์ ตี้เปิ้นหื้อเฮาเกิดมาเป๋นคนเนี่ยเนาะ ดีกว่าไปเกิดภพอื่นภูมิอื่น เป๋นตี้ไหนหลายหลายร้อยร้อยเต้าเนาะ ดีกว่าไปเกิดยังภพอื่นภูมิอื่นเนาะ เฮาไปเกิดภพอื่นภูมิอื่นก็บ่มีโอกาสได้มานั่งฟังธรรม บ่มีโอกาสได้ไปทำบุญหื้อตานอย่างกับภพภูมิมนุษย์เนี่ยเนาะ อย่างญาติโยมเขาทำงานเก็บลำไย แซะลำไยก็ผ่อมดผ่อเม็งหั้นก่ะเนาะ เขาก็ทำมาหากิ๋นเหมือนเดียวกับเฮา แต่เขาบ่มีโอกาสได้เฮียนฮู้ บ่มีโอกาสได้พัฒนา จิตใจ๋เขาบ่ได้ยกสูงขึ้นไปกว่าเฮา หมู่สัตว์เดรัจฉานมันก็กิ๋นเหีย สืบพันธุ์เหีย กั๋วภัยเหีย ผลสุดท้ายก็ต๋ายเหีย อย่าง แต่มนุษย์เฮานี่ จิตใจ๋เฮาก็จะต้องยิ่งใหญ่ไปกว่านั้น ช่วงเวลาตี้เหลืออยู่เนี่ย เฮาก็จะต้องมาสร้างคุณค่าหื้อกับชีวิตของเฮา จะเล่าเรื่องหื้อฟังเนาะ ญาติโยมประกอบ อาตมาภาพนี่ชอบยกเรื่องมาประกอบเปื้อจะหื้อญาติโยมเขาเข้าใจ๋ง่ายๆ ถ้าเฮาจะเอาธรรมะล้วนๆ นี่มันก็ มันเหมือนกับมันขมล้ำไปกั๋นเนาะ อาหารมันก็ต้องมีน้ำเชื่อม อย่างกับเปิ้นเอาบอระเพ็ดอะ บอระเพ็ดเปิ้นก็เอามีน้ำเชื่อมเนาะ อย่างกับอะหยังแหมอะ ว่านหางจระเข้เขาก็เอามาแป๋งของหวานเนาะ มีน้ำเชื่อมหื้อแหมหน้อย ก็กิ๋นง่ายดีนะ ญาติโยม ลำพังเฉพาะก้าบอระเพ็ดหรือว่าจุ่งจะลิงก็ว่า ว่านหางจระเข้ เอาก้ามันเพียวๆ เนี่ย คนคงบ่กิ๋นก็หา เนาะ ก็ต้องมีน้ำเชื่อมพ่อง เรื่องตี้ยกขึ้นมาเล่านี่ก็คือเสมือนกับเอาเป๋นตั๋วเชื่อมระหว่างญาติโยมตี้เปิ้นปอฟังธรรมะ ปอจะฟังได้ อย่างญาติโยมตี้เปิ้นเกยฝึกปฏิบัติ จิตใจ๋เปิ้นสูงขึ้นไปแหมหน้อย เปิ้นฟังแล้วเปิ้นก็เข้าใจ๋ แต่หมู่เฮาตังหลายตี้เฮาบ่ได้ฮ่ำได้เฮียน ก็บ่ใจ้ประมาทญาติโยมนะ ญาติโยมเขาฟังธรรมะมานักต่อนัก แต่เฮาก็ฟังอะหยังตี้หลากหลาย เฮาก็พิจารณาไปเนาะ ศรัทธาญาติโยม จะเล่าเรื่องหื้อฟัง ในสมัยนึ่ง พระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเจตวันมหาวิหาร วัดพระเจตวันนี่เป๋นอารามตี้นายอนาถปิณฑิกเศรษฐีเปิ้นสร้างถวาย กู้แลงกู้แลงนี่ ต้านเศรษฐีเปิ้นจะไปเข้าเฝ้าพระพุทธเจ้าลอ เปื้อจะไปฟังธรรม แต่มีเรื่องแปลกอยู่อย่างนึ่ง ญาติโยม คือหลังจากตี้อนาถปิณฑิกเศรษฐีเปิ้นได้ฟังธรรมแล้วก็ เปิ้นก็บรรลุเป๋นโสดาบัน ต้านก็ได้เป๋นก๋องเสบียงเนาะ ในก๋านตี้สนับสนุนอุปถัมภ์พระพุทธศาสนาอย่างดีเต๋มตี้ แต่ต้านบ่เกยถามปัญหาพระพุทธเจ้าเลยเนาะ อาจจะเป๋นเพราะว่าเปิ้นเกรงใจ๋กาเนาะ แล้วก็เปิ้นจะกึ๊ดแตนพระพุทธเจ้าว่า เออ พระพุทธเจ้าเป๋นหน่อเนื้อเจื๊อกษัตริย์นะ ถ้าพระองค์จะแสดงธรรม เพราะว่าจะพิจารณาอันใดก็คงจะดีรอบคอบถี่ถ้วน แล้วก็พระองค์ก็คงจะกึ๊ดว่าตั๋วเฮาเนี่ยเป๋นเศรษฐีคฤหบดีตี้มีอุปการะ พระองค์แสดงธรรมก็คงจะเจตนาดี อนาถะเปิ้นก็เลยบ่ถามปัญหา บ่เกยถามอะหยังเลยนะ ญาติโยมนะ เกรงใจ๋กา อะหยังกา ด้วยเหตุผลอะหยังต่างๆ ถ้าสมมุติจะไปถาม ก็เกรงว่าพุทธองค์จะทรงลำบากนะ ก็ต้านอนาถะก็ว่า เออ บ่เอาความหนักใจ๋ไปหื้อพุทธเจ้า ก็เลยตัดปัญหาบ่ถาม นี่นะ ฝ่ายพระองค์ก็ทรงดำริ พระพุทธเจ้าก็ดำริว่า เออ เศรษฐีเนี่ยฮักษาเฮาในฐานะตี้บ่ควรฮักษาลู อะหยังขำอกขำใจ๋ก็ยังบ่ถามออกมา นี่นะ อันเนี้ยศรัทธาญาติโยม เนี่ย พระพุทธเจ้าเปิ้นว่าตั๋วเฮาได้ตัดศีรษะของเฮาตี้ประดับประดาแล้ว ได้ควักดวงต๋าออกแล้ว ชำระเนื้อหัวใจ๋หื้อเป๋นตาน สละลูกเมียหื้อเป๋นตานเสมอด้วยชีวิต ต๋อนบำเพ็งบารมี เป๋นเวสสันตระ เป๋นเวสสันดร บำเพ็ญบารมียาวนานเถิง 4 อสงไขยปายแสนมหากัป เฮาได้บำเพ็งมหาตานหมู่นี้หมดเสี้ยง ก็เปื้อจะบรรลุธรรม แล้วก็เอาธรรมนั้นมาแสดงแก่ผู้มีบุญ แต่ต้านเศรษฐีเนี่ยฮักษาเฮาในฐานะตี้บ่ควรฮักษา จากนั้นพระองค์ก็ทรงแสดงธรรมหื้อพุทธบริษัทตังหลายได้ฟังกั๋น หลังจากตี้แสดงธรรม พระพุทธเจ้าพระองค์ก็ถามต้านเศรษฐีว่า เออ ดูก่อน ต้านอนาถปิณฑิกเศรษฐี ในตระกูลของต้านยังอยู่กิ๋นอยู่ตานดีอยู่ก่อ นี่นะ บังเอิญญาติโยม ในช่วงนั้นเป๋นช่วงเศรษฐกิจฝืดเคืองเนาะ ถ้าจะอย่างบ่าเดี่ยวเนี้ย เศรษฐีก็เงินก็ขาดมือฝืดเคือง แม้เงินทองจะใจ๊จ่ายก็ร่อยหรอลงไปตึงวันตึงวัน เถิงอย่างอั้น ความศรัทธาของอนาถปิณฑิกเศรษฐีตี้จะถวายภัตตาหารแด่พระสงฆ์ เปิ้นก็ยังทำต๋ามปกติ ต้านเศรษฐีก็กราบทูลพุทธเจ้าว่า ภันเต ข้าแด่พระองค์ผู้เจริญ ในตระกูลของข้าพระองค์ก็ยังหื้อกิ๋นตานปกติอยู่ แต่ตานนี่อาจจะลดหย่อนลงไป อาจจะเป๋นของเศร้าหมอง เมินไปเมินไปก็อาจจะเป๋นเพียงแค่ข้าวเปียนกับน้ำผักดองเต้าอั้นพระเจ้าข้า อี้นะ ขนาดนั้นเลยนะญาติโยม เศรษฐกิจฝืดเคืองขนาดนั้นน่ะ พระพุทธเจ้าพระองค์ก็ตรัสว่า เออ ดูก่อนต้านคฤหบดี บุคคลหื้อตานอันเศร้าหมองหรือประณีตก็ต๋าม แต่หื้อตานนั้นโดยบ่เคารพบ่อ่อนน้อม บ่ได้หื้อด้วยมือตนเอง หื้อของตี้เหลือ บ่เจื้อกำผลของก๋านหื้อตานคราวใด เมื่อตานผลิตผลในตระกูลของเขา จิตของเขาน้อม อันนั้นย่อมบ่เป๋นไปเพื่อบริโภคอาหารอย่างดี ย่อมบ่น้อมไปเปื้อนุ่งห่มผ้าอย่างดี ย่อมบ่น้อมไปเปื้อใจ๊สอยยานอย่างดี ย่อมบ่น้อมไปเปื้อบริโภคของอย่างดี แม้บริวารชนของผู้หื้อตานนั้น คือบุตรภรรยา ข้าทาส คนใจ๊ คนทำงาน ก็บ่เจื้อฟัง บ่เงี่ยงหูฟัง ส่งใจ๋ไปตี้อื่น ข้อนั้นเพราะเหตุใด ทั้งนี้เป๋นเพราะผลแห่งกรรมตี้กระทำด้วยความบ่เคารพนั่นเอง ดูก่อนคฤหบดี บุคคลหื้อตานอันเศร้าหมองหรือประณีตก็ต๋าม แต่หื้อตานด้วยความเคารพ ความอ่อนน้อมตี้จะหื้อ ทำด้วยมือตั๋วเอง หื้อของตี้บ่เหลือซากเหลือเดน เจื้อกรรม เจื้อผลของกรรม คราวใดเมื่อตานผลิตผลของตระกูลเขา จิตของเขาผู้หื้อตาน ย่อมน้อมไปเปื้อบริโภคของอย่างดี แม้บริวารของผู้ตานนั้น บุตรภรรยา ข้าทาส คนใจ๊ คนทำงานก็เจื้อฟัง เงี่ยงหูฟัง บ่ส่งจิตไปตี้อื่น ข้อนี้เป๋นผลของกรรมตี้ตั๋วเองทำด้วยความเคารพ ดูก่อนคฤหบดี เรื่องนี้เกยมีมาแล้ว พระพุทธเจ้าพระองค์ก็ยกเรื่องในอดีตมาเล่าหื้อกับต้านอนาถปิณฑิกเศรษฐีได้ฟังว่า มีพราหมณ์คนนึ่งในอดีต จื้อว่าเวรามะ พราหมณ์เวรามะเนี่ยได้หื้อตานอันเป๋นมหาตานอย่างนึ่ง ก็คือว่าได้หื้อถาดทองตี้เต๋มไปด้วยรูปิยะ 84,000 ถาด ถาดตี้รูปิยะเต๋มไปด้วยทอง 84,000 ถาด แล้วก็ถาดสำริดเต๋มไปด้วยเงินเนาะ ทอง เงิน นี่เนาะ แล้วก็หื้อจ๊างอย่างละ 84,000 นี่นะ หื้อจ๊าง หื้อโคนม นี่เนาะ เนี่ย เปิ้นหื้อตานอย่างอี้ เป๋นจ๋ำนวนอย่างละ 84,000 นะ ตานเป๋นอันนักเนาะ ถวายตานตัดขาดออกจากใจ๋ ดูก่อนต้านเศรษฐี สมัยนั้น ตั๋วเฮาตถาคตเจ้าก็คือเวรามะพราหมณ์ ตั๋วเฮาได้หื้อตานเป๋นมหาตาน ก็ในตานนั้นบ่มีใผตี้จะมาเป๋นทักขิเณยบุคคล ใผๆ ก็บ่ชำระทักขิเณยะหื้อหมดไป เถิงจะตานมากยิ่งใหญ่เพียงใด แต่ว่าบ่มีทักขิเณยบุคคลมาฮับ นะ ศรัทธาญาติโยมตังหลาย ความหมายก็คือว่า ตานแต๊ตานว่าเนาะ แต่ว่าตานตี้บ่ได้ถูกทักขิเณยบุคคลก็คือเนื้อนาบุญนะ ศรัทธาญาติโยม เนี่ย เมื่อพระองค์ทรงชี้แจงหื้อต้านเศรษฐีเข้าใจ๋ได้ฟังอย่างอั้น พุทธองค์ก็ทรงหื้อกำลังใจ๋ต้านเศรษฐีในก๋านตานแถมต่อไปว่า เมื่อจิตเลื่อมใสแล้ว ถวายตานในทักขิเณยบุคคลอันเลิศ ตานตี้ผู้ถวายแล้วเนี่ย บ่จื้อว่าเป๋นผลเล็กผลน้อยเลย ตั้งแต่นั้นเป๋นต้นมาต้านเศรษฐีก็ตานด้วยจิตเลื่อมใสต๋ามปกติ เถิงแม้ช่วงเศรษฐกิจฝืดเคือง เมินไปเมินไป ต้านกลับรวยรอบสอง จัดถวายภัตตาหารประณีตหื้อพระสงฆ์จ๋ำนวนนักเหมือนเดิม นะ ต้านผู้ฟังเฮาจะหันว่า เวลาเฮาจะทำ เฮาก็ทำหื้อถูกหลัก เป๋นสิ่งตี้สำคัญ ก๋านหื้อเฮาก็มุ่งไปตี้ปฏิคาหก ถ้าเป๋นทักขิเณยบุคคลก็หื้อมีความละเอียดในภูมิธรรม ข้อวัตรปฏิบัติของเปิ้น ประโยชน์ตี้เปิ้นจะเอาไปใจ๊ในปัจจุบัน พระเถรเณรน้อย เฮาก็แยงพิจารณา ปัจจุบันนี้เฮาตังหลายนับว่าโจคดีอยู่ ญาติโยมเฮายังหันพระเจ้าพระสงฆ์ เฮายังมีวัดมีวาตี้ไปไหว้ไปสา ก็หื้อดีใจ๋เต๊อะ ญาติโยมเฮายังโจคดีกว่าเวรามพราหมณ์หลายเต้า ตี้ทุ่มเทตานบ่ฮู้กี่อย่าง แต่ว่าบ่มีทักขิเณยบุคคล ญาติโยมขอหื้อหมู่เฮาตังหลายกึ๊ด กึ๊ดดีใจ๋หื้อกับตั๋วเก่าว่าตี้เฮาเกิดมาจับ ตี้เฮาเกิดมาปะ ก็ขอหื้อหมู่เฮาเจ้าข้าศรัทธาญาติโยมตังหลายหมั่นเนาะ หมั่นตี้จะสร้างความดี หมั่นตี้จะสร้างบุญสร้างบารมี เพราะคนเฮากู้คนต่างก็ปรารถนาความเจริญก้าวหน้าในชีวิตเหมือนกั๋นทั้งนั้น บางครั้งกว่าตี้จะสมหวัง ก็ต้องฟันฝ่าปัญหาอุปสรรคนานับประก๋านมากมาย บางทีก็แลกด้วยหยาดเหงื่อแรงงาน แลกด้วยน้ำต๋า บางครั้งบางคราวก็น้องต๋าย น้องต๋ายปู้นเลยทีเดียวนะ แต่ด้วยใจ๋ของญาติโยมตี้มีพลังเต๋มเปี่ยม ก็เอาชนะอุปสรรคปัญหาตังหลายหมู่นี้ได้ ฉะนั้นยามใดตี้ท่านผู้ฟัง ท่านผู้ชม ผู้ชมก็ได้ เปิ้นผ่อเฟซบุ๊กเนี่ย ญาติโยมท่านตังหลายท้อแท้ ก็เวลาจะนอน หรือเวลาตี้ท้อแท้ หรือจะตัดสินใจ๋อะหยังลงไป ขอหื้อหลับต๋าลงเบาๆ วางใจ๋สบายๆ เบาๆ หื้ออยู่กับตั๋วเก่านี้ ทบทวนตั๋วเองหื้อดีว่า เฮาโจคดีเต้าใดแล้ว ศรัทธาญาติโยมนะ กึ๊ดเต๊อะญาติโยม อันเนี้ย เมื่อเฮากึ๊ดใจ๋ได้แล้วก็ โอ้ เฮาจะม่วนใจ๋ในสิ่งตี้เฮาได้เกิดมาจับเนี่ย เฮาต้องบ่ลืมว่าช่วงชีวิตนึ่งของคนเฮานี่มันแสนสั้นนะ มอกน้ำค้างป๋ายยอดหญ้าเต้าอั้นน่ะ มอกพยับแดด มอกเปลวแดดตี้เฮาหัน ญาติโยม มอกสายน้ำตี้กระทบฝั่ง มันแสนสั้น ก๋านตี้เฮาจะทำอะหยังสักอย่างเนี่ย เฮาจะต้องใคร่ครวญพิจารณาหื้อดี มันคุ้มค่าก่อกับเวลาตี้เฮาจะต้องเหลืออยู่บนโลกนี้แหมเต้าใด มันหมายเถิงชีวิตของเฮาเลยทีเดียวนะ โอกาสตี้เฮาจะสูญเสียไป ญาติโยม ก๋านหมั่นหื้อตานฮักษาศีลภาวนาเนี่ย มันเป๋นก๋านลงมือทำตี้คุ้มค่าตี้สุดอะเนาะ ซึ่งสามารถตี้จะเก็บเกี่ยวผลผลิตได้ในปัจจุบันตวย ในภาวะจาติหน้าได้ตวยนะ แถมบ่าอย่างเฮาบ่ต้องเสี่ยงสภาวะขาดทุนเหมือนเฮาลงทุนไปทำมาค้าขายอย่างอื่นเนาะ ถ้าเฮาไปลงทุนทำมาค้าขายอย่างอื่น มันก็แปรปรวนผันผวนไปต๋ามเศรษฐกิจบ้านเมืองเนี่ย แต่เมื่อเฮาฮักษาศีลเนี่ย มันบ่มีเสื่อมเลย ใผฮักษาศีลเสื่อมมันบ่มีเลย มีก้าได้อย่างเดียวอะ ญาติโยม อย่างวันนี้เป๋นวันดาอี้เนาะ วันพูกเป๋นวันศีลเนี่ย แม่แลงมา หลังจากตี้เฮาเลิกก๋านเลิกงานแล้ว กิ๋นข้าวน้ำข้าวแลงแล้ว อาบน้ำหยังแล้วหมด เฮาลองก่ะ เอาหนังสือมากาง เฮาลองสวดมนต์ไหว้พระ ก่อนนอนเฮานั่งสมาธิภาวนาเนี่ย อันเนี้ยบ่มีปุ๊ดตื่น มีก้าได้อย่างเดียวอะ ใส่ชุดขาวเหีย อย่างวันพูกมาเจ๊า เฮาก็มาปฏิบัติกั๋น แล้วประคับประคองตลอดทั้งวัน วันศีลก็ขอหื้อมีศีลเนาะ ประคับประคองฮักษาไว้หื้อมันกุ้มวันไปเลย กับแหมคืนนี้ จะบ่ดีก็จะได้เถิงคืนวันพูกไปเลย เนี่ย ญาติโยมเนาะ เถิงแม้จะสภาวะเศรษฐกิจบ้านเมืองจะเปลี่ยนแปลง สภาพดินฟ้าอากาศจะเปลี่ยนแปลงไปอย่างใดก็ต๋าม ก็บ่ทำหื้อจิตใจ๋ของเฮาเปลี่ยนแปลงไปจากก๋านได้ทำคุณงามความดีไปนะ ญาติโยมนะ เนาะ ผ่อเวลาแล้ว 16 นาฬิกา 40 นาที 4 โมง 40 ก็เหลือเวลาแถม 20 นาที วันพูกเฮาก้อยมาฟังกั๋นแถมเนาะ ญาติโยม วันพูกวันก๋านนี่ แต่ว่ารายก๋านเมื่อเจ๊านี่ยังปะอยู่ แต่รายก๋านเมื่อวันนี่บ่ได้ปะอาตมานะ วันพูกเมื่อวี่เมื่อวันนี่จะนิมนต์ท่านชัยวัฒน์เปิ้นแตนอาตมา นะ ญาติโยมท่านตังหลาย นะ ก็สาธุชนท่านตังหลาย วันพูกท่านชัยวัฒน์เปิ้นจะจัดรายก๋านแตนอาตมาเนาะ ญาติโยม ตุ๊ลุงยองน่ะนะ ญาติโยมท่านตังหลาย เปิ้นจะ จัดรายก๋านแตน อาตมาจะไปอันนี้ ไปอันบรรยายธรรม บรรยายธรรมตี้อันวัดจอมแจ้งน้ำบ่อหลวงเนาะ ศรัทธาญาติโยมต้านตังหลาย วันพูกนี้บ่ได้มาปะมาอู้ญาติโยมเขาต้านตังหลายวันนึ่งเนาะ วันพูกวันก๋านนี่บ่ได้ปะญาติโยมวัน ก็จะมาปะกั๋นแหมกำก็วันปุ๊ด วันปุ๊ดก็เป๋นช่วงสนทนาธรรม สนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี ในวันปุ๊ดเนาะ ศรัทธาญาติโยมก็จะได้มาปะมาปบศรัทธาญาติโยมเขาตังหลายเหมือนเดิม แต่วันพูกนี้เนาะ แจ้งก่อนล่วงหน้า ก็เดี๋ยวญาติโยมก็จะมาโทรถามหากั๋นแถมอย่าง เอาละเนาะ ใผมีหยังจะอู้จะจ๋า เจิญเข้ามาตี้เบอร์ 0998366322 0998366322 อ้าว มีเข้ามาจะอู้จะจ๋ากั๋นก็เจริญปอน โทรมา จากเจ้าท่านครู จากตังใด จากกัน แม่พัดต้นชานนะกะ ต้นชานฝางนะกะ ต้นชานสิงห์ อ๋อ เมืองฝาง แม่บัวพัดอีกอะ เออ แม่บัวพัด กุลอน ต้นชานนะกะ บ้านต้นชานน่ะ เออ ศูนย์ แม่ศูนย์ แม่ศูนย์เนาะ ฝนตกก่อท่านพระครูตะกว่า บด บด มืดๆ เนาะ เออ แต่ว่าเฮา แต่ว่าตกขนาดวันนี้ก็มืดมานะ จุ่มเย็นดี จุ่มเย็นดี ฟังอยู่เนี่ย ตัวท่านพระครูเนอะ เออ ดีแล้วเนาะ เจ้า อนุโมทนา ขอให้กำลังใจท่านพระครูนะเจ้า สาธุ เจริญปอน เจริญปอน เจ้า กราบนมัสการเจ้า อ้าว เจ้า โยมพิสมัย เจ้า ว่าจะใดพิสมัย เจ้า เป๋นได้พ่องไป ม่วนดี ไปตานเตียนคนหลายเนาะ ม่วนอกม่วนใจ๋เนาะ สุขอกสุขใจ๋ดี มาเดิกอยู่เนาะ โอ้ มาเถิงวัดนี่ปอ 4 ทุ่มละ โอ้ เออ เดิกขนาด แสดงว่า นี่ขนาดอันเวียงแหงบ่ได้เนาะ ถ้าเป๋นวัดอะหยังก็ สมอนสวานี่ดีเถิงเตี้ยงคืน แม่นเนาะ อย่างถ้าออกค่ำก็เถิงค่ำนะกะ เจ้า ออกค่ำก็เถิงเดิก เป๋นพระครู พระครูอะหยังก็สุจิตสุตานุรักษ์เปิ้นว่า เฮาจะอู้กั๋นไปเถิงป้วนเน่อ 5 โมงมะแลงเมื่อไหร่นะ เปิ้นว่า เออ เออ สนทนาธรรมกั๋นนี่นะ เปิ้นอู้ เดี๋ยวเจ๊าเปิ้นอู้ฟังเนี่ย เออ เออ โอ้ เจ้า เจ้า ดีกะเนาะ เจ้า เปิ้นว่าแต่ว่าไปหยังเนาะ ละปูนน่ะ แล้วเหมือนจะมาแวะบ้านข้าเจ้าบ่ตันสักกำ มันค่ำแล้วไปเนาะ เป๋นหยัง ไว้วันหนึ่งจะมาเนาะ โอกาสหน้า โอกาสหน้า เออ มีรถคันนึ่งสบายมากเลย แล้วพระบาทห้วยส้มค่ะ แต่ว่าจ๋ำได้ก็ โอ้ย ปิดไมค์บ่ตัน จ๋ามไปแล้ว ปิดไมค์บ่ตัน สาธุ สาธุเนาะ อ้าว ขออภัย ปิดไมค์บ่ตัน จ๋าม เจริญปอน ไหว้สาเจ้า จากตังใด จากบ้านธิหลวงเจ้า อ๋อ บ้านธิหลวง เจ้า ฟังอยู่เน่อ ชัดเจนดีก่อแม่ เจ้า ชัดเจนดีหมด โอ้ ชัดเจนดี อยู่สวนลำไยอยู่เจ้า เดี๋ยวนี้นะ เจ้า เก็บลำไย แปะลำไยอยู่ เออ อยู่สวนน่ะ เจ้า เออ ไปแอ่วสวนตวยเนาะ เออ มาแหละ เดี๋ยวนี้ก่อนอยู่ตวยหั้นลูก อ่อนนี่ก่อน เออ เอาห้อยไว้ตี้เก๊าไม้ก่ะ เอาไว้ยองไว้หั้นก่ะ ว่า เออ เอาอันยองไว้หั้นก่ะ เอายังไว้สูงๆ หน่อยก่ะ เออ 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 แอ่วสวนตวยลูกเนาะ เจ้า เดี๋ยวกำเดียวตุ๊ลุงจบก่อจะปิ๊กบ้านแล้ว โอ้ จับเวลากั๋นปอดีเนาะ เจ้า จับเวลาปอดี 5 โมงอ่ะ เออ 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 โอ้ เป๋นก๋ำลังใจ๋นะเจ้า ขยันขันแข็งเน่อเนาะ เจ้า สาธุ ไหว้ บ้านธิหลง เอาไปสวนลำไยปู๊นตวย อ่ะ เจริญปอน ไหว้สานะครับ พระครูอภิวัฒน์ อ้าว ว่าจะใดน้องเบล โอ้ วันนี้ฟังม่วนนะกะแต๊ ม่วนดีกะ ครับ แล้วก็อันนี้ฝนตกก่อได้ลอ ก่ำลังบดๆ มืดๆ เออ เอ้ย ถ้ามันตกนี่แบ่งมาตางนี้พ่องเน่อ ฮ้อนเหมือนกั๋นเน่อ เออ แม่นละ ฮ้อน ฮ้อนมาหลายวันแล้วเนาะ พระครูเนาะ คือกำลังใจ๋พระครูนะครับ โอ้ เดี๋ยวใจ๋อื่นจะเข้าเนาะ แล้วก็ได้พกฟังละคลื่นหยังแต๊ หืม คลื่น ตี้เปิ้นรายงานน่ะ ตี้ว่าฟังแต่เจ๊าอะ คลื่นของลุงหนุ่มเอวบางครับ โอ้ เวลาใดน่ะ คลื่นตี 5 ครับ เถิง 6 โมง เปิ้นฮับตี 5 ตี 5 เถิง 6 โมง หรือ 6 โมงเถิง 7 โมงเนี่ยครับ เออ บางทีอะครับ เออ เปิ้น 101.0 อันสันติสุขเรดิโออย่างเงี้ยครับ โมทนาเน่อ กราบไหว้สานะครับท่าน สาธุ สาธุ เอาสายต่อไป 0998366322 อันนี้น้องเบล ก่อนหน้าตะกี้ก็บ้านธิหลวงวะ เอาไปสวนลำไยตวย แล้วก็โยมพิสมัย แล้วก็แม่สูนเมืองฝางปู๊น เมืองฝางก็วันตี้ 12 กันยา ไปปะกั๋นตี้วัดพระบาทอุดมน้ำบ่อซาวาเน่อ ไปฟังธรรมกั๋น ฟังธรรมะบรรยายกั๋น ตี้วัดพระบาทอุดมน้ำบ่อซาวา เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้า โอ้ ยายพรลูกเนาะ ยายพร เจ้า เจ้าแป๋งโทรศัพท์ อั้นกะ เอ๊ะ ว่านี่แหละ โอ้ โทรเหรอ สดมาเพ่นี่ ฮะ โทรศัพท์ เจ้า เข้ารายการใหม่อะ โอ้ นั่นกะ สดมาเพ่ลอ มันบดๆ มืดๆ ฝนจะตกแรง ตกแรงไงเนี่ย เหมือนกั๋นนะกะ ยายพร น่าจะ เออ ตกมาก็ดีน่ะนะเนาะ น่ะ มันฮ้อนแล้วไป ฮ้อนแน่ ฮ้อนแน่ โอ้ย ใจ๋ก็สั่น ใจ๋เย็นๆ อย่าไปสั่นเตี้ย ฟังธรรมะนี่กะ ฟังกั๋นไปเรื่อยๆ วันพูกนี่บ่ได้มาเน่อ วันพูกมาตอนนะ ยายพร วันพูกจะไปไหนอ่ะ วันพูกก็จะไปบรรยายธรรมหื้อตุ๊ลุงยองมาแตน อ๋อ พูกเมื่อวันนะ เจ้า แต่มาเจ๊าก็เข้าปกตินะกะ เจ้า เมื่อวันก็วันพูกคนเฒ่าก็จะส่วนใหญ่ก็จะไปวัดกะเนาะ ตี้บ่ได้ไปก็มี ตี้บ่ได้ไปวัดก็มี พูกวันศีลนะ เปิ้นเฉลิมพระเกียรติด้วย เออ นั่นกะ แม่นกะ วันพูก ยินดีเน่อ เจ้า นมัสการเจ้า สาธุ ยายพร ร่องวัวแดง สันกำแปง เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว มอมอ แม่มาว เจ้า มอมอ แม่มาว แม่ปราณี มณีจร เจ้า อันตี้ท่านพระครูว่า อันนึ่ง อันตี้เฮาจะเตรียมตั๋วสวดมนต์นั่นนะ เออ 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 อันนึ่งคืนนี้เนาะ เถิงวันพูกแหมคืน มันเป๋นอันสองคืนหนึ่งวัน เออ ก็นั่นกะ ถูกต้องแล้วกะ ถูกต้องนะเจ้า ถูกต้องก็ได้กะ โห เหมาะกะ ถ้าคืนวันพระเฮาก็จึงไปอันสวดมนต์อย่างเดียวเนาะ อยู่วัดอยู่แล้ว ไปทำวัตรเย็นน่ะนะเจ้า ได้เลย เออ นะเจ้า เจ้า สองคืนหนึ่งวัน เฮาสวดมนต์ตี้วัดแล้วเฮาก็มาสวดมนต์บ้านแหมกำเนี่ย นั่นกะ นั่นกะ เจ้า ดีกะ เจ้า เอี้ยะเนาะ เจ้าเนาะ เอาหยังเอี้ยะ เอาหยังเอี้ยะ เอาจะเอี้ยะ หยังเอี้ยะ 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 เจ้า เอาจะเนี้ยะ สาธุ เอาหยังเอี้ยะ เจริญปอน ค่ะ กราบไหว้สาพระอาจารย์เจ้า อ้าว จากอุโมงค์จ้ะ ป่าเส้าอุโมงค์เจ้า อุโมงค์ อุโมงค์ป่าเส้า เจ้า ว่าจะใดวันนี้ วันนี้นะ โยมว่านะ ก๋านเกิดมาเป๋นมนุษย์นะ พบพระพุทธศาสนาเนี่ย เป๋นบุญเป๋นกุศลน่ะนะเจ้า ตี้เฮามา โอ้ ได้มาพบพระพุทธศาสนา แล้วก็เนี่ยก็สร้างเสริมบุญต่อไปเลยพระอาจารย์ โยมไปไหน ไปตางไหนก็ไป ถ้าสามารถไปได้ก็ไปจ้ะ แต่ส่วนรักษาศีลนี่เฮาบ่ได้เสียสตางค์หยังเนาะ แน่นอน รักษาตั๋วเก่าอยู่ตี้ใจ๋ของเฮานี่ล่ะเจ้า เออ อี้กา วันศุกร์ก็ถือศีลแปดจ้ะเจ้า พระอาจารย์ จะงดข้าว งดเนี่ย งด ต๋ามปกติก็กิ๋นข้าวหลังเที่ยงเนาะ เดี๋ยวนี้พยายาม 11 โมงเกิ่งก็ฟังกิ๋นหั้นแล้วเจ้า โอ้ ถ้าเฮาควบคุมตั๋วเก่าได้นี่ สุดยอดแล้วเจ้า สุดยอด พระอาจารย์เจ้า ดีแล้ว มันอยู่ตี้ใจ๋เฮา เกิดความสบายเจ้า พระอาจารย์ สุดยอดแล้ว แล้วก็ วันตี้ 12 สิงหา จ๋นเถิงวันตี้ 18 วันเจ๊านึ่งก็ไปปฏิบัติธรรมตี้วัดพระพุทธบาทตากผ้าเจ้า อ๋อ ดีก่ะ ดีก่ะ พยายาม จะพยายามสร้างเสริมบุญหื้อมันได้ครบหมดเลยล่ะ วันแม่ตวย เจ้า วันครบรอบครูบาเจ้าตวยเนาะ เจ้า ครบรอบครูบาตวย ครูบาพรหมมา 17 สิงหานะเนาะ เจ้า อนุโมทนา สาธุ กราบไหว้สาเจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด เจ้า ฟังเน่อ โทรจากไหนแม่ จากบ้านสันป่าเหงละปูนเจ้า โอ้ สันป่าเหงได้ยินกะ เจ้า โอ้ ได้ยินชัดเจนเจ้า สันป่าเหงได้ยินก็เหมาะเอากะเนาะ ได้ยินดีเจ้า ลำได้โทรมาหากั๋นนี่แต๊ เจ้า อี่แม่จื้อหยัง เจ้า จื้อหยังแม่ ฮะ จื้อหยังอะ จันติ๊บเจ้า ฮะ จันติ๊บ แม่จันติ๊บ เจ้า เออ อายุเต้าใด บ้านสันป่าเหงละปูนเจ้า เออ สันป่าเหงอะ อายุเต้าใด 84 เจ้า โอ้ 84 แล้ว ก็ต๋ามฮู้กี่กำก็บ่ได้ มาจับวันนี้เนาะ กั๋นกดอย่างใดก็นั่นเจ้า เออ ว่าออกบาทนี่ว่าบ่เข้า เออ ดีใจ๋ ดีใจ๋ได้โทรหากั๋นเน่อ เจ้า ฟังอยู่ตึงวันเจ้า ผู้ก็ฟังกั๋นแถม เจ้า อยู่ดีมีสุข เจ้า แม่จันติ๊บสันป่าเหงเนี่ย ละปูน เจริญปอน ติดแล้ว เจริญปอน อู้ ยังได้ยินเสียงรถก๋ายหน้าบ้าน ฮัลโหล ฮัลโหล อ้าว เจริญปอน ติดแล้ว สาธุเจ้า สาธุ อยู่ตี้ไหน เจ้า อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ด ตำบลหยัง ดอยสะเก็ด บ้านหยัง ตำบลแม่ฮ้อยเงิน บ้านแม่ฮ้อยเงินเจ้า อ๋อ แม่ฮ้อยเงินเหนือก็ว่าแม่ฮ้อยเงินใต้ หืม แม่ฮ้อยเงินใต้เจ้า แม่ฮ้อยเงินใต้นะ เจ้า อ๋อ ได้ยินถี่ก่อ ได้ยินดี ได้ยินชัดเจนขนาดเจ้า โอ้ ฟังกั๋นมาเมินละก่ะ ฟังเมินละเจ้า บ่ได้โทรเจ้า บ่ลำได้โทรเนาะ เจ้า บ่ได้โทร ฟังเจ๊าก็ฟัง เออ แม่นแลงก็ฟัง เออ ฟังวันนี้เป๋นอย่างใดพ่องวันนี้ ฮะ ฟังวันนี้เป๋นอย่างใดพ่อง โอ้ ม่วนดีเจ้า ม่วนดีเนาะ ใจ้เจ้า เจ้า เออ ยินดีเน่อ เจ้า เจ้า ยินดีตี้โทรมา โอ้ คนติดต๋ามนักโลนี่ เออ แต่อี้ก็ ตุ๊เจ้าก็มีก๋ำลังใจ๋อะก่ะ ได้นั่งอู้คนเดียวโลเนาะ 0998366322 เอาสายสุดท้าย เอาหื้อเหีย 10 ท่าน สายสุดท้ายก็เดี๋ยวจะได้ลากั๋น เพราะเดี๋ยวนี้ 4 โมง 55 56 นาทีแล้ว ญาติโยม ก็เดี๋ยวจะได้ล่ำลาจากกั๋นไป อนุโมทนาบุญ เดี๋ยวปิดโทรศัพท์ก่อนเนาะ ได้เก้าเหียเอาละ ถ้าฮับแหมก็เดี๋ยวโยมเปิ้นอู้ต่อเนื่องแล้วก็จะลงยากเนาะ จะลงยากแล้วก็จะเหลื่อมเวลาไปเหีย สายตี้นึ่ง อันนี้แม่สูน ฝาง สายตี้สองก็โยมพิสมัย สายตี้สามบ้านธิหลวง สายตี้สี่น้องเบล สายตี้ห้ายายพร ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ สายตี้หกก็แม่ปราณี บ้านแม่มาวเมืองฝาง สายตี้เจ็ด อันนี้ป่าเส้าอุโมงค์ สายตี้แปด สันป่าเหียง อันนี้อยู่ละปูน แม่อายุ 84 ปี๋ สายตี้เก้าก็ดอยสะเก็ด แม่ห้อยเงิน ก็อนุโมทนาทุกท่านทุกคนตวย มาเถิงต๋อนนี้ก็เวลาก็หมดลงไป ญาติโยม บ่าลาก็จ๋ำเป๋นตี้จะต้องได้ลาจากกั๋นไปละเน่อ ญาติโยมเน่อ บางท่าน